హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి వర్షాలు బాగా పడుతున్నాయి కదా. సో మా మినీ గార్డెన్ అనేది ఎలా అయిపోయిందో చూసారా. వర్షం పడేసి కొమ్మలు ఇక్కడైతే ఫ్లవర్ చెట్టు కొమ్మలు కూడా ఎరిగిపడ్డాయి. వైట్ ఫ్లవర్స్ ఇవి శివుడికి ఇష్టమైన పూలు అంటారు. సో ఆ చెట్టు అయితే కొమ్మలు ఎరిగి పడిపోయింది. అలాగే ఇలా దానిమ్మ చెట్టు ఇవి కూడా మొత్తం బాగా వంగిపోయాయి వర్షానికి, బాగా గాలికి. ఇక్కడైతే మొత్తం పూత మొత్తం రాలిపోయింది దానిమ్మ చెట్టుది. చూసారా, నేను ఇక్కడ చూపిస్తున్నాను. అలా ఫ్లవరింగ్ మొత్తం కిందకి రాలిపోయింది. వంకాయ చెట్టుది కూడా మొత్తం ఫ్లవరింగ్ అనేది రాలింది చాలా వాటికి. ఇదిగోండి చూసారు కదా. అలా మా చెట్లన్నీ కొన్ని అయితే డ్యామేజ్ అయిపోయినాయి, పూత అనేది రాలిపోయింది. అండ్ ఈ మల్లెపూ చెట్టుకైతే ఏం కాలేదు. చూసారా, పొద్దున్నే వర్షం పడిన నెక్స్ట్ మార్నింగ్ మల్లెపూలు ఎంత ఫ్రెష్గా ఉన్నాయో. ప్లీజ్ సబ్స్క్రైబ్.